พี่น้อง น้ำทะเลงามหลาย งามบ่พี่น้องจ๋า ว้าย น้ำทะเลขึ้น คลื่นสาดข่อยพี่น้องจ๋า สวยบ่ ว้าย น้ำเย็นๆ พี่น้องจ๋า มาเล่นน้ำเด้อ พี่น้อง น้ำทะเลใสๆ เห็นบ่ แล้วก็น้ำนี่เย็นมากเลยนะพี่น้อง ถึงว่าจะเป็นน้ำแบบว่าอะไรนะ จะเป็นน้ำแบบว่าในเมืองเนี่ย ถึงว่าจะร้อนขนาดไหนก็ยังใสดูพี่น้องจ๋า เดี๋ยวเราจะเดินไปทางนู้นกันนะพี่น้อง เราจะเดินไปกัน เพราะว่าเราจะต้องเดินข้ามตรงที่เป็นน้ำไปเรื่อยๆ นะพี่น้องจ๋า เดี๋ยวเราไปดูกันจ้า พี่น้อง เดี๋ยวเฮาสิย่างอ้อมไปพี้เด้อ อ้อมไปพุ้น อ้อมไปตรงนู้น เดินลงไปในน้ำ เพราะว่าเราจะเดินไปที่ภูเขาตรงนู้นนะพี่น้อง เราต้องเดินอ้อมลงไปนะจ๊ะ เดี๋ยวให้นางงามย่างไปก่อนเด้อจ้ะเด้อ ไป let's go วิมไป โอ้ย ถ่าก่อน ถ่าก่อน ย่างตามนางงามไปอีกแล้วพี่น้อง มื้อนี้ก็มาบุกป่าอีกแล้ว น้องจ๋า นี่ก็คือวิว จะให้ดูวิวนะ วิวสวยมาก อุ้ย พี่น้องเบิ่งต้นปาล์มนี่นะ วิม what kind of palm is this? พี่น้องเบิ่งต้นปาล์ม ต้นใหญ่ ต้นใหญ่มากพี่น้องจ๋า ในมือข่อยนะ แล้วก็ดอกคาเรียนเดอร์เหรอ เพิ่นเรียกว่าดอกคาเรียนเดอร์ หยังสักอย่างนะพี่น้อง สวยมากเลย เต็มไปหมดเลยเนาะ Kijk, dat is aloe vera. อะโลเวล่า โอ้ มันเหมือนกับต้นว่านหางจระเข้ แต่มันไม่ใช่พี่น้อง ไปต่อ พี่น้องเจ้าเบิ่งดอกไม้ป่าแหม เต็มไปหมดเลย มีแต่สวยๆ เลยนะพี่น้องดูสิ เขาขึ้นสวยเต็มไปหมดเลยพี่น้อง เดี๋ยวจะถ่ายรูปไปให้ชมเยอะๆ นะ yes พี่น้องเบิ่งแหม มื้อใดก็มาบุกแต่ป่านี่แหละพี่น้องเอ้ย อุ้ย สวยนี่ดูสิ สวยมากเลยพี่น้องจ๋า ดูสิ เขาเกิดเองตามธรรมชาตินะเนี่ย เนี่ยสวยมากเลย เห็นบ่พี่น้อง สวยบ่ พี่น้องมาถึงหน้าผาละ ลุกอะไรอ่ะ อุ้ย วิวสวยมาก พี่น้องดูสิ พุ้นในเมือง ทีนี้ก็เป็น ใช่ไหม สวยมากเลย วิวสวยมากเลยพี่น้อง พี่น้องเบิ่งตอนนี้ข่อยนั่งเบิ่งคน เฮ้ มีรถเรือผ่านไปผ่านมาพี่น้อง พี่น้องมาฝั่งนี่เจอคนหลายเด้อ เนี่ย เจอเด็กน้อยเห็นไหม เด็กน้อย แล้วก็มีดอกไม้สีม่วงๆ ตัวนี้ เดี๋ยวจะถ่ายให้ดูดอกไม้สีม่วงๆ ตัวนี้พี่น้องจ๋า สวยมากเลยนะ พี่น้องเจ้าเบิ่งอันบักแบล็คเบอร์รี่ป่าพี่น้อง นี่ ขึ้นเต็มไปหมดเลยพี่น้องจ๋า ประเทศสเปนด้วยจ้ะ นี่พี่น้องจ๋า บักแบล็คเบอร์รี่ป่า มันเริ่มแดงแล้วเนี่ย คงอีกสักพักใหญ่ๆ เนี่ยนะ มันถึงจะได้กินพี่น้องจ๋า ดูสิ เต็มไปหมดเลยพี่น้องจ๋า ไผอยากมาเก็บ คือจั่งบักเล็บแมวบ้านเฮาพี่น้อง ต้นมันจะเป็นหนามๆ สิ เห็นบ่ เห็นไหม แล้วมันเยอะเป็นพุ่ม เป็นปุ่ม เป็นพุ่มสวย อันนี้เริ่มแดงแล้วเนี่ย อันนี้เริ่มดำแล้ว แต่มันไม่ค่อยสวยนะ มันต้องไปเก็บตามไร่มันถึงจะสวยพี่น้อง พู้นน่ะ นางงามไปล่ะ พี่น้อง มาเบิ่งข่อยมาพ้อต้นอีหยังพี่น้องจ๋า นี่ นี่ ดูสิ ดูสิพี่น้อง และนี่ก็คือ ลูกมะเดื่อพี่น้องจ๋า นี่ เห็นบ่ พี่น้องจ๋า ลูกมะเดื่อ เจ้าเคยเห็นบ่นี่น่ะ หลายๆ เยอะมากเลยพี่น้องจ๋า เนี่ย มะเดื่อสเปนพี่น้องจ๋า นี่ ดูสิ พู้นน่ะ ต้นบักใหญ่พี่น้อง เห็นบ่ พู้นน่ะ ดูสิ ไหมวิม Fig ภาษาฝรั่งเขาเอิ้นว่า fig พี่น้องจ๋า นี่ Vijgen, we say in Belgium. Fig. Very nice. แต่ว่ามันก็แซ่บอยู่เนาะ บางคนก็บ่มัก บางคนก็มักเด้อพี่น้อง แต่ว่ามันเยอะมากเลยนะพี่น้อง ดูสิ Very sweet. เต็มไปหมดเลย ดูสิ ดูสิพี่น้อง มีแต่หน่วย เฮ็ดจั่งใด๋สิได้กินพี่น้อง มันหมด มันบ่ทันสุกแหม พี่น่ะ เต็มอยู่ เห็นบ่จ้ะ เดี๋ยวจะพามาย่างป่ากัน เดี๋ยวมาพ้อผลไม้ป่าจั่งซี้ล่ะพี่น้องจ๋า เนี่ย เดี๋ยวนะ เนี่ย จะหาให้ดู มันยังไม่สุกนะพี่น้อง บีบๆ ดูแล้วมันยังไม่สุกนะ มันยังแข็งแป๊กเลยพี่น้องจ๋า เนี่ย ทำยังไงจะได้กินเนี่ย เห็นไหม เต็มไปหมดเลย น้องจ๋าดูสิ เฮ็ดจั่งใด๋สิได้กินพี่น้องเอ้ย นี่นะ มันบ่ทันได้สุก มันบ่ทันได้ใหญ่ให้เลย นี่นะ ข้อยก็ต้องบุกป่าเข้าไปถ่ายรูปให้เจ้าเบิ่ง เห็นบ่ เห็นบ่พี่น้อง เต็มไปหมดเลย เดี๋ยวบนต้นนะพี่น้อง พู้นนางงามย่างไปแล้วพู้นน่ะ นางงามเดี๋ยวก็หนีข่อยตลอดเด้อพี่น้อง พามาดูต้นมะเดื่อป่านะพี่น้องเนาะ พี่น้อง และนี่ก็คือต้นมะเดื่อป่านะพี่น้องเนาะ แต่ว่าเสียดายที่มันยังไม่แก่นะพี่น้อง ดูสิ เห็นบ่ เนี่ย เป็นหน่วย มันยังบ่ทันแก่พี่น้องจ๋า เฮ็ดจั่งใด๋เนาะ เสียดายเนาะ เราน่าจะมาเจอตอนที่มันแก่แล้วเราจะได้กินได้นะพี่น้อง เนี่ย เยอะแยะไปหมดเลยนี่ เห็นไหมพี่น้อง เห็นบ่จ้ะ พี่น่ะ แฮงแต่หลายพี่น่ะ เห็นบ่ เต็มไปหมดเลยพี่น้อง ลูกมะเดื่อป่าน่ะ เห็นไหม บ่ต้องทักหมวกข่อยเด้อพี่น้อง ต้องใส่หมวกใบใหญ่ๆ เพราะฉะนั้นข่อยก็สิเขียว พี่น้องจ๋า นี่ มีแต่บักมะเดื่อป่าพี่น้องจ๋า เห็นบ่ ต้นเป็นจั่งซี้ล่ะพี่น้อง ข่อยก็บ่เคยเห็นดอก ข่อยก็พวมเห็นพี่น่ะ ดกดกพี่น้อง สิได้หลาย คันมาเก็บเอาก็สิได้หลายกะตาอยู่เด้เนาะ จะว่าบ่ พี่น้อง พู้นน่ะ ต้นมันเห็นบ่ พู้นน่ะ เต็มไปหมดเลยพี่น้อง เต็มทุกกิ่งเลยนะ เนี่ย กิ่งนี้ก็มี เห็นไหม เห็นบ่ นี่แนมไกลๆ เห็นบ่ กิ่งนี้ก็มี เห็นไหมเนี่ย เนี่ย เนี่ยพี่น้อง เต็มกิ่งหมดเลย เนาะ สะออนเนาะ บ่ได้กินนำเขาดอกมะเดื่อป่า บ้านเฮาก็สิเป็นหน่วยจั่งใด๋ พี่น้อง เบิ่งเด้อจ้ะ เดี๋ยวย่างไปต่อเด้อ ตามนางงามไปพี่น้อง พี่น้อง อยู่ในเมืองสบายดีก็บ่ว่าดีพี่น้องจ๋า ฮ้อนคัก แต่ว่าวิวก็โอเค เห็นวิวบ่ สวยบ่ สวยมากเลย เดินต่อพี่น้องจ๋า โอ้ย มีแต่ก้อนหิน พี่น้อง พี่น้องเบิ่งวิว เย้ พี่น้อง โอ้ย มีคนเยอะมากเลยตรงนู้น เห็นไหม เห็นปะ มีแต่เด็กน้อย สวยมากเลยนะพี่น้อง ดูสิ น้ำทะเลเป็นสีเขียวๆ อะ พี่น้อง ข่อยว่านี่ก็คือสิแม่นอันว่านหางจระเข้นะพี่น้องเนาะ อยู่กับดอกไม้สวยๆ พี่น้องจ๋า ว่านหางจระเข้หลายๆ พี่น้องจะเบิ่ง แต่ว่ามันจะใหญ่ มันจะแบนนะพี่น้อง เพราะมันร้อนนะพี่น้อง เดี๋ยวไปดูใกล้ๆ อีกต้นหนึ่ง ต้นใหญ่ๆ พี่น้อง เนี่ยพี่น้อง ต้นนี้ใหญ่มากเลย นี่คือว่านหางจระเข้นะจ๊ะ สีเหมือนกัน ลายเหมือนกัน แล้วก็หนาเหมือนกันเลยพี่น้อง แต่ว่ามันต้นใหญ่ และอีกอย่างมีเยอะแยะเลยนะพี่น้อง นี่ดูสิ เนี่ย ข่อยก็บ่เคยเห็นนะ เพิ่งสังเกตเห็นพี่น้อง เห็นบ่ อยู่กับดอกไม้สวยๆ สวยงามเลยทีเดียวพี่น้องจ๋า เดี๋ยวไปดูอีกฝั่งหนึ่ง เขาเกิดเต็มตามผนัง ตามอะไรนะ ทางชันนะพี่น้อง เดี๋ยวไปดูกันเด้อ เดี๋ยวจะพาไปดู เนี่ยสวยๆ ดอกไม้เหลืองๆ สวยมากเลย เห็นไหม สวยไหมพี่น้อง นี่ดูสิ มีแต่ต้นปาล์มพี่น้อง ต้นปาล์มแบบว่า เหมือนกับต้นปาล์มแบบอะไรนะ ผู้รถไฟ ต้นปาล์มแบบจูราสสิกพาร์คนะพี่น้อง แล้วก็มีต้นว่านหางจระเข้ เห็นไหม นั่นมันเกิดขึ้น สองลองแซงแรงเต็มไปหมดเลยพี่น้อง มีต้นกระบองเพชรด้วย เห็นไหมตรงนู้น เห็นไหม เนี่ยที่เป็นกอๆ น่ะ ว่านหางจระเข้มันใหญ่มากเลยนะพี่น้อง ดูสิ ข่อยก็บ่เคยเห็นนะ มันอยู่ใกล้ทะเลทรายนะพี่น้องเนาะ มันก็เลยใบมันใหญ่พี่น้องจ๋า เบิ่ง ใบใหญ่มันเลยใหญ่เนี่ยเนาะ เอามาฝากกัน เย้ พี่น้อง สวยบ่ สวยมากเลย ดูท้องฟ้าสิพี่น้องจ๋า ท้องฟ้าสวยบ่พี่น้อง สวยงามอีหลี